จนมืดมิดมองอะไรก็ไม่เห็น คนไม่ยอมฟังธรรมมักรังเกียจ เพราะไม่เห็นดีชั่วที่ตัวทำ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วัตติ โลโก ติ ขอโอกาสในพระเถรานุเถระทุกรูป ขอเจริญธรรมญาติโยมทุกคนทุกท่าน วางมือลง นั่งตามอัธยาศัย ตามที่ถนัดถนัด แบบสบายสบาย บ่ต้องกดเกร็ง บ่ต้องกังวล ตั้งใจฟัง เพื่อจะเสริมเพิ่มความรู้ที่เรามีอยู่ บางสิ่งบางอย่างที่เรารู้มา ได้ยินได้ฟังมา แล้วเราเข้าใจ บางทีเราเข้าใจอาจจะยังไม่ตรง ยังไม่ถูกต้อง โดยธรรมชาติของปุถุชน ความคิดมันยังไม่แน่นอน เพราะว่ามนุษย์เนี่ย คน เอาคนเป็นหลัก เอาคนเป็นหลัก มนุษย์ คนเกิดมาเนี่ย ตั้งแต่มื้อเกิดจนฮอดมื้อตายเนี่ย โดยธรรมชาติ โดยปกติ เฮานี่สิฮู้จักแต่แนวมักกับบ่มัก นะ คันบ่มัก คันมันบ่ลงจักเทื่อ มันก็เป็นซัง นะ ความซังรุนแรงขึ้น ซังแฮงขึ้น แฮงขึ้น ก็ถึงกับว่าทำลายวัตถุสิ่งของ ทรัพย์สินสมบัติ หรือร่างกายซึ่งกันและกัน นะ คันฮักหลายก็เป็นไปอีกแบบหนึ่ง เพิ่นเว้าเอาย่อๆ ว่าคันซังหลายก็เป็นโกรธ คันฮักหลายก็เป็นหลง เฮ็ดจั่งใดจั่งสิได้ไปทางกลางนี่ อย่าให้มันเอียงไปข้างฮักข้างซัง คันผู้ใดอยู่ทางกลางได้นี่สิสำบายสบาย บ่ได้ทุกข์บ่ได้ฮ้อนนำผู้ใด แต่เกี่ยวข้อง อย่างพระพุทธเจ้านี่เพิ่นก็เกี่ยวข้องกับคนทุกชนชั้น แต่เพิ่นก็บ่ได้ฮักผู้นั้น บ่ได้ซังผู้นี้ ผู้ใดมาถามแนวดีก็บอกได้ ผู้ใดมาถามแนวชั่วก็บอกได้ ผู้ใดมาถามทางไปสวรรค์ก็บอกได้ ผู้ใดมาถามทางไปนรกก็บอกได้ คันอยากมีความสุขเฮ็ดจั่งซี้เด้อ คันอยากพ้อความทุกข์เฮ็ดจั่งซี้เด้อ นี่เพิ่นก็บอก บอกเบิด แล้วก็บ่ได้เลือกลัทธิ บ่ได้เลือกศาสนา แล้วก็บ่ได้ตำหนิลัทธิอื่น ศาสนาอื่น นะ พระพุทธเจ้าเพียงแต่บอกชี้ไปว่า อันใดผิด อันใดถูก ถ้าลัทธิอื่นมาถาม เพิ่นก็บอก คันผู้มาถามเกี่ยวกับลัทธิ ลัทธินั่นแม่นอยู่บ่ แม่นพระอรหันต์อยู่บ่ แม่นผู้หมดกิเลสอยู่บ่ ลัทธินั่น ผู้ใดไปนับถือลัทธินั่นสิไปถึงที่สุดอยู่บ่ พระพุทธเจ้าบ่ค่อยตอบ คันมาถามจั่งซี้ ดูก่อนพราหมณ์ หรือดูก่อนภิกษุทั้งหลาย ถ้าลัทธิใดก็ตาม นะ คันเพิ่นตอบ เพิ่นสิตอบจั่งซี้ ลัทธิใดก็ตาม ถ้าไม่มีมรรคมีองค์แปด ลัทธินั้นจะบำเพ็ญให้ถึงจุดสูงสุดไม่ได้ คันลัทธิใดบ่มีมรรค บ่มีองค์แปดเด้อ พระพุทธเจ้าบ่ได้เน้นศีลเด้ ตั้งแต่เพิ่นตรัสรู้มาจนฮอดเพิ่นปรินิพพานเนี่ย เพิ่นบ่ได้เน้นศีล แต่เพิ่นเน้นมรรคมีองค์แปด ธรรมกัณฑ์แรกที่เพิ่นแสดงคือธรรมจักรกัปปวัตตนสูตร เพิ่นบ่ได้เว้าเรื่องศีล แต่เว้าเรื่องมรรคเป็นหลัก นะ ข้อแรกของมรรคก็คือสัมมาทิฏฐิ ตั้งความคิดให้อยู่หม่องดี คิดดี คันความคิดดี ความดำริดี คำเว้าก็สิดีไปนำ หลายๆ อย่างก็สิดีไปนำ เพราะฉะนั้นเพิ่นจึงให้ตั้งอยู่ในสัมมาทิฏฐิ ผู้ที่ตั้งอยู่ในสัมมาทิฏฐิมันจะมีความโอบอ้อมอารี ความฮัก ความแพง ซึ่งกันและกันนะ ในเมื่อมีความฮักความแพงซึ่งกันและกันแล้ว ความรังเกียจเดียดฉันท์มันบ่มี ความสามัคคีมันสิเกิดขึ้น ถ้าเห็นว่าผู้ใดเฮ็ดผิด เว้าผิด ก็สิตักเตือนกันได้ แนะนำกันได้ นี่ เพราะฉะนั้นแล้วเอาสัมมาทิฏฐิเป็นเบื้องต้น คันเฮายังคิดว่าทำลายผู้อื่น เว้าพื้นผู้อื่นละม่วน นั่นแสดงว่ามิจฉาทิฏฐิ ไปสูบหนองปลา พากันไปกินเขาป่า เห็นว่าม่วน อันนี้ก็มิจฉาทิฏฐิเด้อโยมเด้อ มิจฉาทิฏฐิ สิว่าจั่งใดบ่ มันเฮ็ดมาแต่พ่อแต่แม่แล้ว อันนั้นคือมิจฉาทิฏฐิ เพราะว่าเฮาคิดว่าต้มแกงเขากินแล้วมีความสุข อันนั้นเพราะอิหยัง เพราะเฮามัก เฮามัก ดีบ่ดีบ่ฮู้จัก ฮู้จักแต่มัก ก็ยังว่า คนเกิดมานี่ฮู้จักแต่มัก เพิ่นว่า บัดนี้ร่างกายของเรานี่ต้องการอะไร ร่างกายของเฮานี่มันต้องการอิหยัง เฮาก็บ่ฮู้จักพร้อมบัดนี้ สิ่งที่เฮากินเข้าไปเนี่ย ฮู้จักแต่แซ่บกับบ่แซ่บ โยม ขนาดได้แซ่บนี่กินได้โดน กินได้หลาย กินจนย่างยากพุ้นล่ะเว้ย มันแซ่บพุ้นล่ะ แต่มีประโยชน์บ่ ร่างกายต้องการบ่ บ่ฮู้ เหล้านี่แซ่บบ่ บ่แซ่บ แต่มันมัก บ่เคยเห็นเหล้าแซ่บจักเทื่อ แต่ผู้มันมัก มันกินดูก็สิแซ่บ ก็บ่จักดอกว่า กินจนไปบ่ได้ นอนเกือกอยู่นำล้อข้างหัวน่ะ อยู่เพราะว่านั่น หมามาเลียปาก มึงอย่ากวนกูเสี่ยว อันว่าแต่ในเมื่อเบิ่งตาเบิ่งสับเจ้าผู้ใดว่าแม่นเขาเอาผ้ามาเช็ดให้ ลูก นั่นกินจนไปบ่ได้ เพราะหยัง เพราะมัก แต่ว่าร่างกายมันมักบ่ บ่ฮู้จัก นี่ มันบ่ได้เอาใจร่างกายปานนั้นเด้ มันเอาแต่แนวเจ้าของมัก นี่ เพิ่นว่า บัดนี้ร่างกายนี่ต้องการอะไรมากที่สุด นะ ซุมมาปฏิบัติธรรมนี่ฮู้จักบ่ เคยคิดจักเทื่อบ่ มื้อหนึ่งคืนหนึ่งนี่ จนเบิดมื้อ จนเบิดคืน เบิดปี เบิดเดือน เคยคิดจักเทื่อบ่ ร่างกายของเรานี่มันต้องการอะไรมากที่สุด แม่ขาว คิดพ้อจักเทื่ออยู่ บ่คิด น้อยคนที่สุดสิคิดว่าร่างกายของเรานี่มันต้องการอะไรมากที่สุด เฮาคิดหาแต่แนวแซ่บๆ คิดหาแต่แนวอันนั้นก็ดี อันนี้เพิ่นว่ากันกินอันนั้นดีเด้ สุขภาพดี ตับดี ไตดี ปอดดี หัวใจดี เลือดดี คิดพ้อแต่นั่นน่ะนะ แต่ว่ามันแม่นบ่สำหรับเฮาน่ะนะ เฮาบ่ได้คิด ได้คิดได้ว่า คันกูได้กินจักเทื่อหนึ่งคือสิดีน่ะนะ คันแฮงแพงก็แฮงเป็นตาดีน่ะ คิดว่าคันราคาสูง อันนี้เฮาคิดเด้ บางเทื่อก็ดี บางเทื่อก็บ่ดี แต่ให้คิด เฮามานั่งอยู่นี่บ่ต้องคิดหาแนวดี ให้คิดเบิ่งว่าร่างกายของเราต้องการอะไรมากที่สุด ถามเจ้าของเบิ่งแล้วก็คิดค้นอยู่ในนี้ อย่าฟ้าวไปถามผู้อื่น บางทีหมอก็เว้าไปตามที่เขาเรียนมาเด้ เขาบ่ได้ เดี๋ยวก็บ่ตรงปกปานใดนั่นนะ อาตมานี่ ตั้งแต่ปี พ.ศ. 2550 ตั้งปี 50 ไปหาหมออยู่สว่าง หมออุดม เขาฮ้องญาติไปนำ ฮ้องมา มาดู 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 มาดูอาจารย์องค์นี้ เพิ่นว่า หัวใจเต้นบ่คือหมู่ เต้นไปก็หยุด เต้นไปก็หยุด พึบพับ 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 มันว่าหัวใจเต้นบ่แม่นจังหวะ ผิดจังหวะ หัวใจเต้นผิดจังหวะ แนวนั้นแนวนี้ เพิ่นก็ว่าไป อาจสิตายคือเตลิดเวลาเนี่ย นี่ เป็นโรคที่ว่าห้ามทำงานหนัก ให้หยุด หยุดทำงานหนัก ให้หยุดบิณฑบาต เพิ่นว่า แนวนั้นแนวนี้ก็ว่าไป เบิ่งไตก็มีปัญหา แนวนั้นแนวนี้ว่าไป ซุมไปนำนี่ตกใจแล้วบัดนี้ บัดนี้เขาว่าให้อาตมาหยุดงาน บ่ให้ทำงานทุกอย่าง ให้อยู่แบบสบายสบาย คือเศรษฐี คือผู้ดีนี่นะ บ่ให้ทำงานหนักนะ คันทำงานหนัก อาจสิตายแบบปึ๊บปั๊บนะ บัดมันตรงกันข้ามกับหมอบัดนี้ อาตมาบ่อยู่จักเทื่อ เฮ็ดเวียกก็เฮ็ดหนักกว่าหมู่ ต่อดูบักใหญ่อยู่โรงครัว เทปูนแล้วแล้ว เทปูนอ้อมแล้วเรียบร้อย ปูนก็หนา 10 เซน 15 เซนพุ้น เหลือกกดูมันตายบัดนี้ อันซุมหนึ่งก็มาท้วงว่ากกดูก คันเอาไว้ดีมันสิแพร่ เพิ่นว่า มันสิเป็นหั้นเป็นนี่ อ้าว เอาอีกแล้ว เดือดร้อนแล้ว มื้อนี้ต้องเอากกดูกออก เฮ็ดจั่งใดบัดนี้ ต้องเอาออกเบิดทุกฮากเบิดเลยบัดนี้ บ่แม่นเอาแต่ต้นมันออกเด้ บอกให้แม่ออก ข้อยสิไปธุระ อาทิตย์หนึ่งซุมเจ้าก่นถ่าเด้อ กลับมาเห็นแต่เสียมกับพระคุ งุ้มข้างกันอยู่หั่น บ่มีหม่องสับลง สับลงหม่องใดมีแต่ฮากดู่ มันบ่มีหม่องขุดลง หลวงพ่อว่าซั่น พระก็บ่มีหม่องเฮ็ด สรุปแล้วอาตมาเลยได้ลงมือเอง หาหม่องเจาะ ทีแรกก็เจาะลงไปหน่อยๆ เจาะลงไป เจาะลงไป พอหลม ทีแรกก็หลมกับคุนี่แหละ เลิกลง เลิกลง พอคนลงไปได้ บัดนี้ไปเจาะทางใต้พุ้นได้ บัดนี้ บ่อยากทุบปูนน่ะนะ ความหมายของมันน่ะนะ เฮ็ดอยู่หั่นเป็นเดือน บ่มีผู้ใดลงไปได้ ย้านตาย ย้านง่าไม้หักทับตาย อาตมาเฮ็ดอยู่ผู้เดียว เอาไปถิ่ม เอาไปถิ่มทางนอกเด้ เอาใส่คุก็ยกส่งขึ้นมาซื่อหนึ่ง ว่าแม่นหลายก็สองรถ 10 ล้อ อันขี้ดินไปกองปู๊ดอยู่ทางนอก คือขวยหนูนี่แหม เอาออกปองเดียว ปองน้อยๆ พอหลมคน ส่วนทางใต้นี่ไล่ไปเบิด ฮากมันไปไสเบิดล่ะ ทางเดียวก็ลังฮากนี่ยาวเป็น 7-8 เมตร คนนำไปคือฮูหนูนี่ นำฮากดู่ไป นี่คือเฮ็ดแบบ โอ้ มันแบบ คนเฮานี่ มันย้านอิหยัง สรุปแล้ว คนนี่ย้านตาย นี่ คันบ่ย้านตายนี่ เฮ็ดได้ซุแนวโยม บ่ย้าน นี่ มา บัดนี้ว่าร่างกายของเรานี่ต้องการอะไรมากที่สุด ข้าวนี่ อาหารนี่ คันบ่กินข้าวเลยนี่ เดือนหนึ่งอยู่ได้บ่ อาจสิอยู่ได้โยม นอกจากผู้สิใจซอสิตายก่อน แต่ว่าอยู่ได้ หลังจากพระพุทธเจ้าตรัสรู้แล้ว 49 มื้อเด้ เพิ่นบ่เสวยหยังเลยเด้ 49 วัน เพิ่นบูชาต้นโพธิ์น่ะ ทิศละ 7 มื้อ ทิศละ 7 มื้อ รวมได้ 49 มื้อ เพิ่นบ่เสวยอิหยัง ก็อยู่ได้ บ่จ่อยบ่ผอม อาศัยธรรมเป็นเครื่องหล่อเลี้ยง นี่ สรุปแล้ว ก็อันเว้าแบบสูงๆ ในจักหน่อยก็คืออาหารนี่ เอาแบบตรงๆ ก็คือเดือนหนึ่งนี่อยู่ได้อยู่ แต่ว่าก็สิหมดแฮงอยู่ เอาเป็นว่าอยู่ได้เดือนหนึ่ง ถ้าขาดอาหาร แต่ถ้ามีน้ำ ถ้ามีน้ำเด้ บัดนี้ถ้าบ่กินข้าวแล้วก็บ่กินน้ำเลยนี่ สิอยู่ได้จักมื้อ ตีให้สูงสุด 15 มื้อ ถ้าบ่กินน้ำเลย บ่กินข้าวเลย ตีให้สูงสุด 15 มื้อ 15 มื้อนี่ คันบ่ตายนี่ เว้าบ่มีเสียง ตากะพริบบ่ได้ ถ้าร่างกายขาดน้ำนี่ มันสิแห้งไปเลย คอก็แห้ง ดังก็แห้ง ตาก็แห้ง กะพริบตาบ่ได้ ตาอาจสิมัว อาจฟ้าอิหยังไป สรุปแล้ว ถ้าขาดน้ำ ขาดอาหาร อยู่ได้ 15 วันเด้อ สูงสุดได้นี่ อาจสิปิงบ่ได้ นั่นก็แสดงว่าร่างกายนี่ คันขาดน้ำขาดอาหารอยู่ได้อยู่ 15 มื้อหรือเดือนหนึ่ง แต่ว่าสิ่งที่ร่างกายขาดไม่ได้เลยนี่คือลม โยม ลมหายใจนี่บ่ได้พอ 3 นาทีบ่ะ ลองปิดหูดังเบิ่งดูโยม ลองเบิ่งดู แสดงว่าร่างกายนี่ต้องการลมมากที่สุด โยม เพราะฉะนั้นล่ะมัน ซุมมาปฏิบัติธรรมนี่บ่ได้กังวลเรื่องอาหาร บ่ได้กังวลเรื่องความคิด แต่ก็ผัดบ่ค่อยเบิ่งในสิ่งที่เจ้าของกินอยู่ซุมื้อซุมื้อ ลมนี่ขาดไม่ได้เลย พระพุทธเจ้าได้ตรัสรู้ก็ย้อนเบิ่งลม อานาปานสตินั่นแหละ กำหนดเบิ่งลม เพิ่นเบิ่งลม เพิ่นบ่ได้บริกรรมแนวอื่นเลย นี่ พอเบิ่งลมนี่ ลมมันเข้าออก เข้าออก เข้าออก มันปึ๊บเข้าไป เหี่ยไปเลยนะ ลมเหี่ยไป อันนี้คือภาคปฏิบัติ สรุปแล้ว ยังให้รู้จักว่าร่างกายต้องการมากที่สุดคือลม เด้อโยมเด้อ ให้ไปนั่งคิดได้ ตีสองเบิ่งลม ให้ความรู้สึกทั้งหมดมารวมอยู่ในลม มันสิมีพลังขึ้นมาเลย คันผู้ใดเฮ็ดซุมื้อซุมื้อ บัดนี้สืบลมหายใจเข้าไปยาวๆ แล้วก็กั้นไว้ แล้วก็ปล่อยออกมาสืบ เฮ็ดมื้อเช้ามื้อแลง มื้อเช้ามื้อแลง คู่นี้นี่สิบ่ค่อยมีโรคมีภัย ยังไข้หวัดสิบ่เกิดนะ เวลาเฮาสวดมนต์คือกัน ที่เพิ่นพาสวด เพิ่นพาสวด ตั้งนะโม แล้วก็อิติปิโส แล้วก็ผ่าหงส์ คันสวดตัวนี้ สวดไปจนให้ลมมันออกเบิด อย่าหันใจถี่ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต ให้ลมมันออกเบิดทุกเม็ดเลยในปอด จั่งสูบลมหายใจ คันเฮ็ดมื้อเช้ามื้อแลง รับรองบ่เป็นหวัดโยม บ่ได้กินยาพิษตี้ ลองเบิ่งนะ เอาอิติปิโสให้ครบอายุเจ้าของ แต่เฮ็ดคือว่านี่ เฮ็ดปล่อยลมให้เบิด สวดมันสิได้จักจบ เอาแต่พุทธคุณก็ได้ ได้จบนึงแล้วก็นับตั้งใหม่ก็นับ มันได้จักสองจบ สามจบ สี่จบ จั่งอาตมาได้ห้าจบ หกจบ จั่งหันใจเทื่อนึง ปึ๊บ ออก นี่ สิบ่ค่อยเป็นหวัดโยม นี่ตัวที่หนึ่งเด้ ดีบ่ดีมะเร็งอ่อนๆ นี่ตาย โยม โรคอันนี้ นี่คือสิ่งที่ร่างกายของเราต้องการเด้ คันลมหายใจสม่ำเสมอดีปกตินี่ ออกซิเจนในร่างกายจะปกติ ตัวที่เฮาหันใจเข้าไปนี่ ออกซิเจนโยม มันสิไปล้างสิ่งที่บ่ดีออก เหงื่อสิออกเด้ เวลาเฮาสวดมนต์ เฮ็ดปฏิบัติ เหงื่อสิออก มันสิฮ้อน ผู้ลางคนก็เปิดพัดลมทังโลด บ่ต้องไปย้านเหงื่อออก ตัวเหงื่อน่ะคือออกซิเจนมันฟอกแล้ว ฟอกแล้ว มันสิออกมาจากเหงื่อน่ะ เชื้อโรคมันสิออกมาหั่นนะ บ่ต้องย้านฮ้อน ปล่อยให้มันออกโลด เฮ็ดไป นี่คือสิ่งที่เรา ร่างกายต้องการ อย่างที่ว่าเพิ่นว่าตึกถล่มอยู่เดี๋ยวนี้ คนรอดตายมีอยู่บ่ มี คันมันยังหันใจอยู่นะ มันสิอยู่ใต้หยังก็ตาม คันยังหันใจอยู่น่ะบ่ตายโยม เว้นไว้แต่มันเซาหันใจ อยู่ประเทศเกาหลีเมื่อ 6-7 ปีก่อน ตึกถล่มคือกันนี่แหละ แต่บ่แม่นแผ่นดินไหวอันนี้ ห้างสรรพสินค้าห้าชั้น ตึกห้าชั้น คนตาย 500 กว่าในตึกนั่น เพราะว่ามันใช้งานแล้ว มันเป็นห้างคนไปเที่ยวแต่ละมื้อแต่ละมื้อเนาะ มันตึกห้าชั้น มีสินค้าทุกชนิดอยู่ในหั่น มันถล่ม เนี่ย อันนี้ตึก 30 ชั้น อยู่บ้าน อยู่กับกรุงเทพฯ ที่มันถล่มเนี่ย คันมันเปิดใช้งานแล้ว คนที่ตายหลายพันเลย อันนี้มันโชคดีเติบเลยนี่ มันมาถล่มตอนที่เฮ็ดบ่ทันได้แล้ว มันตายเฉพาะช่างกับคนงาน ยังหลายก็บ่เกิน 200 คิดว่า แต่ว่าคันเฮ็ดแล้ว แล้วเปิดใช้งานแล้วนี่ ต้องพันขึ้นละนะ คนจะตายนี่ นี่ถือว่าโชคดีเด้ มันถ้าแผ่นดินไหวมันไม่เฮ็ด อยู่ประเทศเกาหลีนี่ ตึกถล่มลงไป 16 มื้อ เขาค้นหา พยายามเร่งหาผู้รอดชีวิต พอฮอด 16 มื้อแล้วคิดว่าผู้รอดชีวิตน่าจะไม่มีแล้ว เนี่ย น่าจะไม่มีแล้ว เขาก็เลยว่าสิยกเลิก สิเอาเครื่องจักรหนักขนปูนขนหยังหา บัดว่าสิเซาบัดนี้ มันมีผู้หนึ่งไปย่างไปส่องเบิ่งอิหยังบ่ได้ยินเสียงแวบแวบอยู่คือเป็ดฮ้องนี่ แวบแวบอยู่เสียงฮ้อง น่าจะมีสิ่งมีชีวิตน่าจะมีอยู่ตรงนี้ เลยฮ้องฮ้องไปนี่ ใช่ไหมว่าซอยแหน่ซอยแหน่นี่แหละ แต่ว่ามันหันแวบแวบ เสียงมันแผ่วแล้วนั่นนะ เขาก็เลยว่า มีคน มีคนอยู่ เลยมันรื้อออก รื้อออก เอาขึ้นมา อีนางนั่นติดอยู่ 16 มื้อ อยู่ห้องใต้ดินเด้ อันเทิงดินขึ้นไปนี่ห้าชั้น ลงไปใต้ดินอีกชั้นหนึ่ง อีนางนี่อยู่ชั้นใต้สุด ห้องใต้ดิน บ่ตาย 16 มื้อ ที่บ่ตายเพราะหยัง เพราะมันมีน้ำท่อประปา น้ำประปาแตก มันไหลไปหั่นพอดี มันก็เลียอันนั้นแหละ ได้กินน้ำอยู่ ก็เลยอยู่ได้ พอเขาซอยออกมาแล้วเนี่ย ร่างกายเนี่ยยังปกติหมดทุกอย่าง บ่มีหม่องหัก บ่มีหม่องแตกถลอกนิดหน่อย ร่างกายอวัยวะไม่เสีย เป็นตะเงิดบ่ อยู่ใต้สุดนี่ ตึกถล่มปึ๊บลงตัวเดียว คือตึกนั่นน่ะ เฮาเห็นอยู่ในรูปมันตึกบ้านเฮาถล่มนี่แหละ มันปึ๊บลงเทื่อเดียวเลย ไม่ถึงนาที มันปึ๊บลงยุบลงเทื่อเดียว เนี่ย บ่ตาย 16 มื้อ นั่นเพราะอิหยัง เพราะมีน้ำกับมีลม โยม นี่บอกให้ฮู้จักว่าอาหารนี่ถึงจะขาดบ้าง เนี่ย อดมื้อกินมื้อนี่แฮงๆ เด้อโยม สิเมื่อยแต่มื้อแรกสองมื้อนี่แหละ คันหลังหันไปนี่ คันปฏิบัติธรรมนี่ คันอดมื้อกินมื้อนี่แฮงๆ โยม เพราะว่าคันทำใจได้เด้ เบิ่งลมคือว่านี่ บ่ต้องไปคิดนำแนวกิน บ่ต้องไปคิดว่ากูสิบ่เป็นกระเพาะบ่ กูสิบ่เป็นอันนั้นอันนี้บ่ อย่าไปคิด ให้เบิ่งแต่ลมอย่างเดียวนี่ พอมันปึ๊บเข้าไปจักหน่อยนี่ มันสิเบาบัดนี้ คันมันเบาแล้ว อย่าว่าแต่มื้อกินมื้อ อาทิตย์หนึ่งกินเทื่อหนึ่งก็ได้บัดนี้ คันไปฮอดหม่องมันเบาแล้วมันสิม่วน บ่อยากยุ่งกับไผ บ่อยากเว้านำไผแล้วบัดนี้ คันมาฮอดหม่องนี้ อ๋อ ขนาดส่ำนี้ยังส่ำนี้ คันแม่นได้บรรลุธรรม คันแม่นได้นิพพานนี่ กูสิบ่คักปะโทบ่ มันสิไปพุ้นเด้บัดนี้ มันสิไปนิพพานอย่างเดียวเลยนะ นี่ คันมาฮอดหม่องนี้ บุญกับบาปนี่มันสิ 100 เปอร์เซ็นต์เลยล่ะ ขึ้นมาในหัวใจ นี่ เพราะฉะนั้นให้เฮาเข้าใจเด้อ บัดนี้ถ้าเฮานี่มันบ่ฮู้จัก มันไม่รู้จัก มันบ่ฮู้จักว่าเฮานี่เกิดมาเพื่ออะไร อยู่เพื่ออะไร แล้วจักหน่อยก็ตาย นี่ นั่งอยู่นี่ตายเบิดเด้อ โยมเด้อ พระคือกัน เณรก็ตายได้ บ่ทันได้เป็นพระก็ตายได้ เณรนี่ เด็กน้อยก็ตายได้ ผู้ใหญ่ก็ตายได้ เพราะตั้งแต่อายุ 1 วันจนถึง 100 ปีนี่ มีคนตายทุกอายุ แต่ว่าคนที่มีความทุกข์ มีความสุข มันก็บ่แม่นว่าอยู่หม่องมักกับหม่องบ่มัก อยู่หม่องการกระทำหรือไม่กระทำ แต่สิ่งที่เราจะได้ประสบพบเจอตั้งแต่วันเกิดจนถึงวันตายนะ คือสิ่งที่มันบันทึกไว้ในจิต สิ่งที่มันมาพร้อมกับจิตเฮาเลยเด้ มาพร้อมกับดวงวิญญาณเฮาตั้งแต่มื้อเฮาเกิดนะ ว่าชาตินี้เฮาสิพ้อหยังแน่ เฮาสิได้เป็นหยัง เฮาสิได้เป็นอิหยัง เฮาสิได้ลูก สิได้หลาน สิได้หมู่ สิได้พวก สิได้ผู้นั้นผู้นี้ เข้ามาเกี่ยวข้องในชีวิตของเฮาเนี่ย เกี่ยวกับบุญกรรมทั้งนั้น สิ่งที่มันบันทึกเอาไว้อยู่ในดวงจิตของเฮา เพราะฉะนั้นสิ่งที่เฮาเฮ็ดลงไปเนี่ย ด้วยกาย ด้วยวาจา ด้วยใจ จะบันทึกลงจิตทันที โยม บ่มีผู้ใดบันทึก มันบันทึกโดยอัตโนมัติ คือกล้องวิดีโอที่กดเอาไว้แล้วนี่ ถ่ายปล่อยไปทางใดมันบันทึกหมด อันนี้คือกัน บัดนี้นรกมีจริงๆ สวรรค์มีจริงๆ นะ แต่ว่าเฮานี่ฮู้จักบ่ เชื่อบ่ เชื่อจักหน่อยบ่นรก เชื่อจักหน่อยบ่สวรรค์ นะ ซุมลงมาวัดนี่อาตมาว่าเชื่อ แต่เชื่อจักเปอร์เซ็นต์ เชื่อนำก็สงสัยพร้อม ทั้งสงสัยทั้งเชื่อ ถ้าเชื่อเกิน 50 เปอร์เซ็นต์นี่ สิบ่ขี้คร้านเฮ็ดบุญ กึ๊ดนำแต่บุญ อาจสิเซากึ๊ดเรื่องชาตินี้เลยว่าซั่นเถาะ นะ เราจะทำตามหน้าที่ของเราให้ดีที่สุด ณ เวลานี้เรามีหน้าที่อะไร นะ คันมีครอบครัวแล้วก็หน้าที่ของพ่อ หน้าที่ของแม่ นะ คันยังมีพ่อมีแม่อยู่ก็หน้าที่ของลูก นะ คันมีหยังคือในเฮาเกี่ยวข้องกับอิหยังแน่ หน้าที่ของเฮาน่ะ มีอิหยังแน่ มันสิฮู้จักรับผิดชอบ รับทั้งผิดรับทั้งชอบ ในหน้าที่ของเจ้าของ ทำให้ดีที่สุดเท่าที่จะทำได้ นี่ แต่จะบ่เฮ็ดในสิ่งที่มันผิดต่อหลักจริยธรรม ศีลธรรม สิมีศีลธรรมประจำใจผู้ที่เชื่อนี่ เชื่อว่านรกมีอีหลี สวรรค์มีอีหลี เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว เฮ็ดบาปได้บาป ในขณะที่เฮ็ดบาป เฮาอาจสิบ่ได้พบกับความทุกข์ก็ได้ ในขณะตอนเฮ็ดอยู่น่ะ แต่ในขณะเดียวกันที่เฮามาเฮ็ดบุญอยู่นี่ เฮาอาจสิบ่ได้รับความสุขก็ได้ คือจั่งแม่ขาวนี่ มานั่งก็นั่งฮอดชั่วโมงหนึ่ง สุขบ่แม่ขาว บ่ จักปวดขา จักปวดแอว จักปวดหลัง จักปวดท้อง บ่จักแมงห่าหยังมาไต่ยกๆ แยกๆ อยู่นำหมู่นี่ นะ แต่นั่งฮอด 30 นาทีไป เริ่มละ เริ่มมีอาการละ จักคันคอ บ่จักคันไข้ จักอิหยังเป็นอกอกแอกๆ สุขบ่ บ่สุข นะ คันความสุขบ่เกิด มันสิได้ฝืน ฝืน คันผู้ใดอดทน อดกลั้นนะ ขันติปรมังตโปติ อดกลั้นไป กลั้นไป กลั้นไป จนเบิ่งจนเห็นตัวมันทุกข์ เบิ่งเข้าไปเห็น คันเห็น คันจิตไปจ้องอยู่ในหั่น จ้องอยู่ในหั่น ลืมแนวอื่นเลย เบิ่งแต่ทุกข์อย่างเดียวนี่ ลางเทื่อหม่องอื่นเหี่ยไปเลย เห็นแต่ก้อนทุกข์ คันปัญญามันเกิดในขณะนั้นปุ๊บ โอ้ ร่างกายของเฮานี่มันก้อนทุกข์ แล้วเราต้องการอะไร อยากได้ความสุขบ่ อยากได้ความสุขจั่งใด เบิดอยู่ในนี่ ตั้งแต่ฟ้าตีนขึ้นมานี่มันก้อนทุกข์ นะ สุขมันอยู่ไส ไม่มี ในโลกอันนี้บ่มี มีแต่แนวล้อกันซื่อๆ นี่แหละ คันปัญญามันเกิด มันสิเข้าใจ มันสิฮู้จักคิด นี่เพิ่นเอาว่าดำริ ความดำริ มันสิมาให้เป็นความดำริชอบนะ ความคิดชอบนั่นนะ สัมมาทิฏฐิมันสิเริ่มเกิดขึ้น หม่องนี่แหละปัญญาเกิด นี่ บัดนี้ที่เฮาเฮ็ด เฮาเฮ็ดนี่นะ เฮ็ดบุญนี่ เฮ็ดบุญบอกว่าหาผู้ตาย ต้องการให้ผู้ล่วงลับไปแล้ว สิได้บ่หรือบ่ได้ แต่ว่าเฮาก็พอใจภูมิใจเฮ็ด เฮ็ดต่อๆ กันมา แต่ว่าโลกของดวงวิญญาณบัดนี้ โยม โลกของดวงวิญญาณกับโลกเฮานี่ต่างกัน ต่างกัน ให้ว่าคนละโลกละไป ต่างกันเลย สิ่งที่ดวงวิญญาณต้องการ คืออีหยังบัดนี้ โยม คันซุมเจ้าวิจัยให้ฮู้จักตั้งแต่ยังเป็นคนอยู่นี่ ว่าสิ่งที่ดวงวิญญาณต้องการน่ะคืออะไร เมื่อมีผู้ตายไป เวลาเฮาสิเฮ็ดบุญอุทิศให้ผู้ตาย ซุมเจ้าสิเข้าใจวิญญาณบัดนี้นะ บุญที่สิไปฮอดดวงวิญญาณน่ะคืออะไรนะ พระพุทธเจ้าเน้นลงไปตรงที่ความถูกต้อง แต่คนส่วนหลายเฮ็ดเอาถืกใจเป็นหลัก บ่ได้เอาถูกต้อง บางหม่องนี่ความถูกต้องแทบไม่มีเลย เอาถืกใจ โยม เอิ้นมาซุมกัน เอิ้นพี่เอิ้นน้องมาซุมกัน สิเฮ็ดบุญหาพ่อตู้ เฮ็ดบุญหาพ่อใหญ่ เนี่ย เฮ็ดบุญหาพ่อใหญ่ สมมุติว่าคนตายนี่ อายุ 80 นะ คันคนตายอายุ 80 เนี่ย ผู้นี้อายุ 80 สิเฮ็ดบุญให้นี่ เครื่องสิมาใส่อยู่ในกองบุญน่ะ เป็นเครื่องใช้ของคนอายุ 80 โยม นั่นเพราะหยัง เพราะว่าความเข้าใจของเรา ความคิดของเฮา เนี่ย อันนี้ไปให้พ่อใหญ่ อันนี้พ่อใหญ่มัก แนวกินก็สิแม่นแนวกินพ่อใหญ่มักล่ะ เนี่ย เพราะหยัง เพราะว่าเฮาคิดว่า 80 แต่อยู่ในโลกของดวงวิญญาณมันบ่มีคน 80 โยม แบบนี้ สมมุติว่าลูกหลานเฮาตายอายุ 5 ขวบ เวลาเฮ็ดกองบุญให้ ก็เครื่องอยู่ในกองบุญกับเครื่องอายุของคน 5 ขวบ ถ้าลางเทื่อเนี่ยเกิบส่ำ 3 นิ้วนี่แม่นใส่กองบุญนั่นน่ะ ยาคูก็ใส่บ่ได้ ส่งเสื้อตัวน้อยๆ มาใส่เนี่ย เพราะว่าคึดฮอดหลานน่ะนะ แต่ว่าอยู่ในโลก เอาสมมุติว่าสวรรค์โยม อยู่สวรรค์บ่มีเด็กน้อย แล้วก็บ่มีผู้เฒ่า ขึ้นไปเบิ่งจักมื้อบ่แม่ขาว บ่มี อยู่สวรรค์บ่มีเด็กน้อย บ่มีผู้เฒ่า ไปเกิดปุ๊บเป็นผู้สาว เป็นผู้บ่าวเลย ไม่ได้เกิดในครรภ์ บ่ได้เกิดในท้องคือโลกมนุษย์เฮา ตายปุ๊บอยู่นี่ไปเกิดอยู่หั่นเป็นผู้สาวเลย อายุ 16 ปี สิอยู่จักล้านปีก็ตาม สิส่ำนั้น สิบ่เฒ่าไปกว่าหั่น แล้วก็บ่น้อยไปกว่าหั่น ส่ำผู้สาวผู้บ่าวอายุ 16 ปีนี่นะ อายุเมืองสวรรค์น่ะ ทุกชั้น สิงามละเอียดต่างกันเท่านั้น ตรงที่ว่าบุญและตัวบุญเนี่ยเป็นตัวหล่อเลี้ยง บัดนี้เครื่องที่เฮาเฮ็ดอุทิศไปหานี่ ถ้าขัดต่อศีลธรรมนี่ กำลังบุญมันสิน้อยลง เปรียบเสมือนกับบั้งไฟ ที่เขาเฮ็ดบั้งไฟจูดขึ้นฟ้าน่ะ คันมือดี มือเฮ็ดถืกสูตรเบิดๆ เนี่ย แล้วก็อัดมือได้หลาย มันสิส่องขึ้นไปสูง บั้งไฟน่ะ บัดนี้บั้งไฟประเทศนอก เขาเจ้าส่งดาวเทียมออกไปนอกโลกพุ้น พุ้นไปฮอดหม่องสุญญากาศพุ้น หม่องบ่มีอากาศพุ้น ปล่อยดาวเทียมออกไป มันลอยไปอยู่คือดาวน่ะ มันบ่มีแรงดึงดูด นั่น มันแฮง มันมือเขาเจ้าหลาย มือเขาเจ้าดีกว่าเฮา เขาเจ้าบ่ได้เอาสากตำคือบ้านเฮาเด้ เขาใช้แรงอัดดันเข้าไปเลย เนี่ย มันเป็นของเหลว นี่ เพราะฉะนั้นโลกของดวงวิญญาณ มันบ่คือโลกของเฮา โตที่สิเฮ็ดให้บุญใหญ่ที่สุด บุญหลายที่สุด แล้วก็บุญจะถูกต้องทุกภพทุกชาติทุกภูมิ ทุกหม่องที่ดวงวิญญาณไปเกิดนะ ถ้าเขาได้รับทราบเลย โตที่ส่งบุญได้ใหญ่ที่สุดน่ะ คือผ้าไตรโยม ผ้าไตรกับบาตร บ่แม่นว่ายีนแรงเลิศสิ้นมีไหมเด้ เทวดาบ่นุ่งเลยสิ้นมีไหมนั่นน่ะโยม ส่งยีนแรงเลิศน่ะ เทวดาบ่นุ่งเด้ เพราะมันเป็นของโลกมนุษย์ เป็นของมนุษย์ บ่แม่นของเทวดา ของเทวดาแต่ละชั้นแต่ละชั้นมันสิมีของสำหรับชั้นนั้นๆ นี่ บุญนี่มันจะแปรสภาพ มันสิไปแปรสภาพเป็นของอยู่ในโลกนั้น คือจั่งมีลูก เฮามีลูกมีหลานไปทำงานอยู่ประเทศสหรัฐอเมริกา เฮา เขาส่งเงินมา เขาสิบ่ส่งเป็นโส่งยีนส์ ส่งเป็นหยังมาดอก นอกจากยามเขามา เขาสิใส่กระเป๋ามาฝาก เขาส่งเงินมา บัดนี้อยู่ประเทศไทยมักอีหยัง อยู่บ้านเฮานี่มักอีหยัง อยากได้อีหยัง อยากซื้ออีหยัง อยู่บ้านเฮานิยมอีหยัง เขาก็เอาเงินนั้นไปซื้อ นั่นน่ะ บุญก็คือกัน เมื่อมันไปอยู่ในภพของดวงวิญญาณแล้วน่ะ ตัวที่จะสร้างบุญให้เกิดพลังที่สุดน่ะ ความบริสุทธิ์ โยม ความบริสุทธิ์ บริสุทธิ์เป็นจั่งใด สมมติว่าตั้งกองบุญนี่ สมมติว่ามาตั้งใส่งานนี่ งานปฏิบัติธรรมนี่ อาตมาเชื่อว่าความบริสุทธิ์เกิน 50 เปอร์เซ็นต์ หรือสิอาจสิ 100 เปอร์เซ็นต์ก็ได้ เพราะเจ้าภาพนี่บ่ต้องยุ่งเลยกับเรื่องอาหารนี่ โยม เจ้าภาพบ่ต้องยุ่งเลย เอาปัจจัยมาให้แม่ครัวอยู่บ้านนี่ ซุมเจ้าจัดเลยเด้อ จัดหาแนวอยู่แนวกินเลยเด้อ ข้อยให้ 10,000 เอาแนวกิน เอาเงินมาให้ค่าแนวกิน 10,000 ให้ทางวัดหาไว้เลย พี่น้องที่เฮาไปข่าวบุญให้ลงไปกินข้าววัดเด้อ บุญน่ะลงไปฉลองอยู่วัดเด้อ มื้อแลงนี่สิฟังสวดมนต์ฟังเทศน์อยู่วัดเด้อ ข้อยสิไปตั้งกองบุญอยู่วัดเด้อ บอกพี่บอกน้องนี่ลงมานี่ ข้อยว่า 100 เปอร์เซ็นต์บริสุทธิ์ นะ พระก็หลายนี่ บ่ได้นิมนต์ยากนี่ เพิ่นมาแล้ว นะ แต่ว่าเขามีงบอยู่ 20,000 หรือ 30,000 มีงบอยู่ส่ำนี่ ไปซื้อผ้าไตรซะ ผ้าไตรซะ กับบาตรซะนี่ จัก 10,000 ที่ผ้าไตร 10,000 เครื่องกองบุญน่ะ 10,000 แล้วที่อีก 10,000 น่ะมาให้เพิ่นเป็นค่าอาหาร นี่ได้กองบุญแล้วเด้ บ่ได้ลงทุนเป็นแสน หรือว่าคันมีแสนก็บ่ผิด เอามาโลด ให้แม่หลวงตาหนึ่งเพชรหอระฆังนี่นะ เอามาโลด รับรองว่าได้บุญหลายก็ไปจ้างนิสินเฮียนก็แล้วกันล่ะ แต่ว่าส่วนมากคันลงทุนเป็นแสนก็คือพ้ออีสินเฮียนบุญได้บาดนี่ บ่คือพ้อหอระฆังหลวงตาเหนือเด้ นะ แต่ว่าโตที่มันเป็นบุญเฮาพัดบ่คือพ้อ เพราะหยัง เพราะมันบ่มัก นะ แนวเฮามักกับแนวเฮาบ่มักอันใดดี บ่ฮู้จัก ฮู้จักแต่มักกับบ่มัก ฮู้จักแต่แนวมันถูกใจคน กับแนวบ่ถูกใจ แต่ส่วนบ่ถูกใจน่ะเป็นบุญหรือเป็นบาปก็บ่ฮู้จัก คันมาถามยาคู โอ้ย ไปถามจั่งใด ยาคูเพิ่นก็บ่ให้เฮ็ดแล้วเนาะ แนวเพิ่นเฮ็ดบ่ได้ เนี่ย เพิ่นว่าไปจั่งซั่นเด้ เนี่ย ไปถามซุมเล่นไก่ตีมันก็เว้าไปอีกแบบหนึ่ง ไปถามซุมเล่นไฮโลมันก็ไปอีกแบบหนึ่ง ไปถามซุมมักกินเหล้ามันก็เว้าไปอีกแบบหนึ่ง เพราะว่าเว้าไปตามเจ้าของมัก นี่สร้างบุญน่ะ เพราะฉะนั้นสร้างบุญนี่ต้องถามยาคู ถามคุณหลวงพ่อหนอมเนี่ย ถ้าถามคุณหลวงพ่อหนอมเนี่ย เพิ่นสิบอกเลยว่าบุญนี่สิบริสุทธิ์ที่สุดเนี่ย แล้วก็โตบุญน่ะ ก้อนบุญน่ะสิได้หลายปานใด เพิ่นสิบอกได้ละเอียด นะ บัดนี้เวลาเฮาสิเฮ็ดน่ะ ว่าบ่แม่นว่าเฮาสิเฮ็ดให้ถูกใจคนเบิดบ้าน เราจะทำให้มันถูกต้อง คันตั้งกองบุญขึ้นแล้ว สิเอากองบุญมาถวายนี่ อย่ามาถวายนี่ เฮามาสมาทานศีล ปาณา ทินนา กาเม มุสา สุรา ถ้าบ่ขัดต่อศีลห้าข้อนี่ บุญกองนั้นบริสุทธิ์แน่นอน โยม บริสุทธิ์แน่นอน นะ บ่แม่นว่าสิมาเอาบริสุทธิ์แต่ตอนถวายนี่เด้ นะ นับตั้งแต่เริ่มโฮมบุญ บุญมานั่นน่ะ ต้องมีความบริสุทธิ์มาตลอด มันสิมาเอาบริสุทธิ์ตอนนี้บ่ได้ กำลังมันหน่อย ต้องมีความบริสุทธิ์ตลอด ก่อนให้ กำลังให้ หลังจากให้ไปแล้ว นี่เพิ่นว่าจั่งซี้ บัดนี้นรกเป็นจั่งใด สวรรค์เป็นจั่งใด คำว่านรกนี่ ที่เพิ่นว่าไปตกหม้อน้ำร้อนแน่ ไปถืกไฟไหม้แน่ ไปถืกอันนั้นอันนั้นเนี่ย มันนรกนะ ทั้งหมดนะ มี 457 ขุมได้โยม 457 ขุม แล้วแต่กรรมที่เฮ็ดอยู่โลกมนุษย์เนี่ย คันเฮ็ดส่ำลักเล็กขโมยน้อย ลักใหญ่ขโมยโต อย่ามาหาไปลอยเอาหั่นไปลอยเอานี่ บ่เชื่อฟังความไผ แต่บ่ได้เฮ็ดแนวใหญ่ บ่ได้ฆ่า บ่ได้แกล้งผู้ใดดอก แล้วไปลอยเอาหั่นได้ เป็นนิสัยสันดานจั่งซั้น ตายไปปุ๊บ อาจสิไปตกอยู่หม่องหนึ่ง หม่องทุกข์หม่องยาก เป็นหมู่บ้าน เป็นหมู่บ้านหนึ่ง อาจสิบ่ได้ตกหม้อน้ำร้อนก็ได้ แต่สิถูกทรมานไปอีกแบบหนึ่ง หรือไปเกิดอีกหมู่บ้านหนึ่ง หอบหิว บ่มีแนวอยู่ บ่มีแนวกิน ขอไผก็กินบ่ได้ บ่มี ต่างฝ่ายต่างก็อึดก็อยากอยู่นำกัน นี่ มันเป็นหมู่บ้านเด้ หลายหมู่บ้าน เมืองนรก บ่แม่นว่าสิเป็นอันนั้นอย่างเดียว หาลางหม่องก็แห้งแล้ง ย่างไปนี่ขี้ดินแตกไป ย่างไปไส มีแต่ไอร้อนนั่นนะ แต่บ่ถึงกับไฟลุกไฟไหม้ดอก แต่มันไอฮ้อน อากาศฮ้อน ย่างไป หญ้าเส้นหนึ่งก็บ่มี ขี้ดินแตกเกือบเปื้อน น้ำแห้งใหม่ๆ นี่นะ แตกเหือบ ย่างไปแต่แบบเป็นควัน อายฮ้อน นั่นก็เลาะไปเลาะมาอยู่หั่น แล้วบ่มีแนวอยู่ บ่มีแนวกิน นี่ อันนั้นก็เมืองหนึ่ง นี่ เพราะฉะนั้นแล้วเมืองนรกนี่มันมีอีหลีโยม นะ มีอีหลี ผู้มีศรัทธา มีปัญญา แล้วก็ตริตรองใคร่ครวญคักๆ เฮานั่งอยู่นี่นี่สิตายแน่นอนเด้ นะ ฮอดเวลาตายนี่บ่ได้อยู่หม่องย้าน บ่ได้อยู่หม่องอยาก นะ คันฮอดหม่องมันแล้วนี่ นั่งอยู่ก็ล้มทวนลงโลด ย่างอยู่ก็ล้มทวนลงโลด บ่มีอิหยังไปสู้ไว้เลย แม่นสิกินยาเม็ดละล้านก็เอาบ่อยู่ ดีปานใดก็เอาบ่อยู่ คันฮอดหม่องมันแล้ว ฮอดมื้อมันแล้ว พญายมนี่ เบิ่งบัญชีเฮาซุมื้อเด้อ โยม ชื่อของเฮานี่ไปอยู่ในบัญชีพญายมทุกมื้อ พอเฮามาเกิดปุ๊บนี่ บัญชีชื่อเฮาสิไปเกิดอยู่หั่น เพราะฉะนั้นผู้ที่มาคอยเอาดวงวิญญาณของคนที่ตายอยู่ในโลกนี่ มาเที่ยวไปเที่ยวมา บ่ได้นั่งจักเทื่อ เอามาส่ง เอาไปส่งแล้วก็มาเอา มาถ่าเอา นี่ สมมุติว่าอยู่บ้านเฮานี่ พุ้น มาแต่ประเทศลาวพุ้นเด้ ทางเส้นนี่ เป็นทางมาเลย เป็นทางใหญ่ยาว ทาง 80 วาพุ้นน่ะ ทางผีย่างนั่นน่ะ แต่ประเทศลาวพุ้นเด้มา ย่างมานี่พุ้น ไปสุดเพชรบูรณ์ นี่ อยู่ทางเส้นนี้ว่า บ้านใดมีคนตายแน่ ยมทูตนั่นน่ะ นายนิยบาลน่ะสิถือแฟ้มบัญชีมา แม่ใหญ่นั่นอยู่บ้านนั่น ตอนนั้นเราไปปฏิบัติธรรมอยู่ พอดีย่างไปฮอดหั่นก็สิพอดีละ นี่ เขาเห็นพร้อมเด้ เฮาเฮ็ดอิหยังอยู่เขาก็เห็นว่า เบิ่งบัญชีว่า อายุของเฮานี่สิจักปี จักเดือน จักมื้อ แล้วสิตายเวลาใด จะตายเพราะอะไร สิตายย้อนโรคหยัง อยู่ในบัญชีเขามีครบเบิดเด้โยม พญายมนี่บ่ธรรมดาเด้ นี่ แล้วบัดนี้เฮาเฮ็ดอิหยังไว้ในโลกมนุษย์นี่ เฮาฮ้ายจักเทื่อ เฮาด่าจักเทื่อ เฮาจ่มจักเทื่อ ด่าลูก ด่าผัว ด่าเมีย ด่าพ่อ ด่าแม่ ด่าพระ ด่าเจ้า เฮาเฮ็ดบาปอิหยังก็ มันก็บันทึกลงหั่น เฮาเฮ็ดบุญอิหยังก็มันบันทึกอยู่หั่น อยู่จิตเฮาก็ต่างหาก นะ คันเขาไปฮอดแล้วเขาขี้คร้านถาม เขาเปิดบัญชีขึ้นปุ๊บ โอ้ เจ้านี่เฮ็ดอันนี้ อันนี้ อันนี้ อันนี้เนาะ โดยข้าน้อย โดยข้าน้อย เถียงบ่ได้ ต้านบ่ได้พร้อม นอกจากว่าสิ่งที่เขาเว้าไปแล้วบ่แม่น คันบ่แม่นมันขัดเลยในใจ บ่แม่น บ่เคยเฮ็ด คันบ่เคยเฮ็ด แล้วบ่มีอยู่ในบัญชี พญาแสดงว่าเอาคนไปผิด บ่แม่น ผู้นี้บ่แม่น หึ แสดงว่าชื่อคือกัน หาแฟ้มใหม่มา ชื่อคือกันนี่ ไล่ใหม่บัดนี้ นะ เจ้าชื่อจังซี่แม่นบ่ ผัวเจ้าชื่อจังซี่แม่นบ่ พ่อเจ้าชื่อจังซี่แม่นบ่ แม่เจ้าชื่อจังซี่แม่นบ่ ลูกเจ้าผู้แรกไล่ลงไปจนฮอดหลาน แม่นบัดนี้ ถืก เออ ผู้นี้บ่แม่น นี่ เอาไปส่ง เอาไปคืน เอาผู้นั้นมา นี่ อันผู้ว่าเขาว่าแม่นนั่น บ่ป่วยก็ตายแล้วบัดนี้ สิเจ็บๆ ท้องมา ขอไปนอนจักหน่อยกันเด้อ แข็งเลยพุ้นน่ะ นี่ อันนี้ก็มีหลายอยู่เด้ นี่ เพราะฉะนั้นแล้ว มันมีอีหลีของหมู่นี้ เวลาเฮาเฮ็ดบุญเฮ็ดทานนี่ ให้คิดถึงความถูกต้องเด้อ อย่าเอาความถูกใจ ถ้าอยากได้บุญเด้ ถ้าอยากได้บุญ คันจ้างหมอลำก็ได้อยู่ ม่วนคืนหนึ่ง สิจ้างส่ำใดก็ตาม ได้ม่วนคืนหนึ่ง อยู่ในความม่วนน่ะมีหยังแน่ ก็ได้ส่ำม่วนหั่นละ ได้ส่ำนั้น สิอุทิศให้พี่ให้น้องได้บ่ จ้างหมอลำ บ่ได้ ไม่ได้แน่นอน เพราะว่าอยู่ในคัมภีร์บ่มีว่าอุทิศ ฟังลำม่วนๆ แล้วอุทิศไปให้พ่อให้แม่ บ่มี สิใช้คำใดอุทิศ บ่มี เพราะว่าบุญนี่เพิ่นเอาความถูกต้อง เอาสงฆ์ สงฆ์ตั้งแต่ พระตั้งแต่สี่รูปขึ้นไป ถวายให้แก่สงฆ์เท่านั้น จึงจะอุทิศให้ผู้ที่ล่วงลับไปได้ แม่นเจ้าสิฟังลำเอาคณะละ 300,000 400,000 ก็อุทิศให้พี่ให้น้องบ่ได้ บุญตัวนั้นเป็นบุญที่ม่วน ม่วนสำหรับผู้ที่ยังมีชีวิตอยู่ ไม่เกี่ยวกับผู้ที่ล่วงลับ นะ ผิดบ่ คันมาเอาเรื่องศีลเรื่องธรรมผิดแน่นอน นะ แต่ว่าสิเอาบ่หรือบ่เอา บ่มัก มักหรือบ่มักก็แล้วแต่เจ้า คันอยากได้บุญหลายก็ตัดซุมนั้นออก นะ แต่คันมีเงินหลายแสนมันก็บ่อยากตัดออก มันยังมักอยู่นั่น ต้องศึกษาให้มันเข้าใจ นี่ คนที่บ่มักทำบุญ หาลางครอบครัว ผัวมักเข้าวัด เมียผัดบ่เชื่อบาปบ่เชื่อบุญ เมียบ่มัก หาลางครอบครัว เมียมักเข้าวัด ทำบุญ ถือศีล แต่ว่าผัวบ่มัก นี่ เห็นเมียมาทำบุญหาใดก็เว้าเสียด เว้าสี เว้ากะแนะกะแหน เว้าอีหยังต่างๆ เนี่ย เอาไปเอามาก็เลยขัดกัน ไปนำกันบ่ได้ เพิ่นว่าผัวเฮ็ดเมียก็ได้ เมียเฮ็ดผัวก็ได้ อันนั้นแล้วแต่กรณีเด้อ ถ้าไม่เต็มใจนี่บ่ได้ เมียเฮ็ดผัวบ่ได้ คันผัวบ่อนุโมทนานำ บ่ชื่นชมยินดีนำ คันเมียเฮ็ดแล้ว เมือเว้าเสียดเว้าสี โอ้ย แม่ตอนบุญมาแล้วให้แขนหางแหน่เด้อ คือสิได้ไปสวรรค์เนาะ แล้วซาดนะ อันนี้บ่ได้ นี่ มีเรื่องหนึ่งเนาะ พ่อใหญ่เอิบ พ่อใหญ่เอิบนี่ก็เข้าวัดดูดู ลาวหาบ่เฮ็ดบุญ ไปเฮ็ดหยังวัด ไปกินกาแฟนำยาคู กินกาแฟกินน้ำชานำยาคู แต่ว่าบ่ซื้อไปฝากจักเทื่อ ไปมีแต่ไป กาแฟหลวงปู่ หลวงพ่อกาแฟมีบ่ กาแฟมาหลวงพ่อก็หามาสู่กิน เพราะว่าพ่อใหญ่เอิบเป็นเศรษฐีเด้ เป็นเศรษฐีแต่ว่าบ่เฮ็ดบุญจักเทื่อ เข้าไปวัดน่ะ ไปกินน้ำชากาแฟ แล้วก็เล่นบักฮอด เล่นบักฮอดนำหลวงพ่อ หลวงพ่อก็มักเล่นบักฮอด บ่มักนั่งกรรมฐาน ถ้าแม่นรอบ้านเฮานี่ก็มักเล่นไลน์แล้วไป คันฟังเทศน์ชั่วโมงหนึ่งคือโดนแท้ คือโดนแท้ เป็นตาตาย เล่นไลน์เบิดมื้อก็ได้ เล่นเฟซเล่นไลน์เบิดมื้อก็ได้ แต่ว่าฟังเทศน์บัด โอ้ย ย้านได้เลยเวลานั่นนะ ไปหาลางหม่องให้เทศน์บ่พอ 20 นาทีเด้ ย้านได้เลยเวลา บัดเล่นไลน์บัดเบิดมื้อบัดนี้ บ่กำหนดเวลา นั่งคุยกันก็เบิดมื้อ นี่ มันสิได้หยัง หลวงพ่อเจ้าอาวาสวัดนั่นก็เล่นแต่บักฮอด ว่างๆ มาก็เมื่อยเล่นก็นอน นอนตื่นก็มาก็กินกาแฟ กินกาแฟแล้วก็นั่งเล่นบักฮอดอยู่น่ะ แต่กรรมฐานบ่เป็น เดินจงกรมนั่งสมาธิบ่เป็น พ่อใหญ่เอิบถือข้อมันน่ะ ไปเล่นบักฮอดคุยกัน แล้วหลวงพ่อ เฮือนลาวกับวัดอยู่คนละฝั่งแม่น้ำเจ้าพระยา อยู่จังหวัดสิงห์บุรีน่ะ ไป มื้อหนึ่งลาวไปวัด ลาวกลับมา ลาวสิมาเฮือนยามมื้อแลง ใกล้สิค่ำแล้วล่ะ ขี่เฮือมา พายเฮือมา มาเห็น ลาวมาเห็นเฮือใหญ่บัดนี้ เฮืออยู่กลางน้ำ กลางแม่น้ำเจ้าพระยา เฮือน่ะ เอ้า เฮือนี่มาแต่ไสเนาะ ลาวก็คิดว่าเฮือสินค้าเด้อ พ่อค้ามาแต่ไสเนาะ เพิ่นว่า ลาวเป็นพ่อค้าเด้อ พ่อใหญ่เอิบ ลาวอยากไปติดต่อนะ ค้าขายนำเขาเจ้านะ เห็นก็เฮือบักใหญ่นี่มันสิเขาอิหยัง เขาอิหยังมาขายเนาะ ก็บ่เคยเห็นนั่นน่ะ ตั้งแต่เกิดมาบ่เคยเห็นจักเทื่อ พ่อใหญ่หนึ่งนั่งอยู่ทางท้ายเฮือ ถืออันแฟ้มสมุดบักใหญ่หนึ่งเนาะ อุ้มอยู่ โตดำยิบเลย นุ่งผ้ากระเตียวแดงๆ ผมหยองๆ ดอก ดำปึ๊บขึงอยู่นั่ง พ่อใหญ่เอิบขี่เฮือไปใกล้ๆ เพิ่นฮ้องใส่ อันซุมเจ้ามาแต่ไสเนาะ เพิ่นเอามา พ่อใหญ่นี่ฮวบปึ๊บไปเบิ่ง ห้วย เพิ่นว่า พ่อใหญ่นี่มาแต่ไสเนาะ เปิดบัญชี เปิดบัญชีไล่ๆๆ เบิ่ง เบิด เอ้า บ่มีชื่อไว้ บ่มีชื่อ แล้วเฒ่านี่บ่ทันได้ตาย แต่ว่าเฮือหลังนี่เป็นเฮือผีน่ะ คนตายเท่านั้นจั่งสิขึ้นเฮือลำนี้ได้ แต่ว่าคันคนบ่ทันได้ตายสิบ่เห็นหน้าเฮือลำนี้ สิบ่เหลียวบ่เห็น แต่พ่อใหญ่นี่เหลียวเห็น เอ้า พ่อใหญ่นี่มาแต่ไสเนาะ คือเห็นเฮือเฮา อ๋อ ไปนำกันบ่ ว่าซั่น ไปไสล่ะ ว่าซั่น ไปนี่ละ เพิ่นว่าซั่น เอาไปก็ไป ว่าซั่น ลาวก็คิดว่าเขาไปค้าขาย ลาวสิไปติดต่อค้าขายนำเขาเจ้า ลาวจะชวนก็ไป ไปก็ไป ว่าซั่น ลาวก็ขี่เฮือไปนำเขาไป กายหน้าเฮือนเพิ่นไป กายหน้าเฮือนเพิ่นไปแล้ว เมียเพิ่นก็เห็นอยู่เด้ เห็นเฮือผัวเพิ่นเนี่ย พ่อใหญ่ก็ฮ้องใส่ พ่อใหญ่ เจ้าสิไปไส เดี๋ยวข้อยไปนี่คราวเดียว เมียลาวเหลียวบ่เห็นเฮือใหญ่ๆ เนี่ย เห็นแต่ผัวลาวน่ะ เห็นแต่พ่อใหญ่เอิบนั่นน่ะ ไป เมียลาวก็บ่ได้สนใจแล้ว เจ้าไปฮอดไสแล้ว ลาวเห็นอยู่เนาะ เดี๋ยวก็ลาวก็กลับมา คิดว่าจั่งซั้น บัดจนค่ำจนมืด บ่เห็นมา จนฮอดมื้อเช้าก็บ่เห็นมา พ่อใหญ่เอิบน่ะ ไป พอไปฮอดฝั่งน่ะ เขาก็พาขึ้นฝั่งไป พอขึ้นไปฝั่งพุ้นเป็นเมืองผีเด้บัดนี้ เขาพา ยมทูตพาไปน่ะ เป็นเมืองผี เป็นหมู่บ้านเด้โยม เป็นหมู่บ้านคือบ้านเฮานี่ ขึ้นไปหมู่บ้านแรกย่างเข้าไปนั่น เฮือนเป็นร้อยๆ หลังเนาะ เสียงนี่ โอ้ย เสียงคือจักจั่นนี่แหละ แต่มันหากบ่แม่นเสียงจักจั่นที่บ่เข้าไปฟังใกล้ๆ บักห่าตำตับตำไตตำไส้ตำพุงตำปอด บักห่าขั่วคอมึง บักตายดับตายเวียนอีตายไล่ด่ากันเฮือน แต่ละเฮือนแต่ละเฮือนน่ะด่ากันอย่างเดียว ฟังไกลๆ คือเสียงจักจั่น พ่อใหญ่เอิบ โอ้ย ตาย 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 บ้านเดี๋ยวนี้เขาบ่เฮ็ดหยังบ่ เขาเฮ็ดอิหยัง เขาก็คือด่ากันแน่ เพิ่นว่า นี่แหละคือหมู่บ้านของคนไร้การศึกษา เพิ่นว่า ยมทูตบอก อันซุมไร้การศึกษา ซุมบ่ทำบาป ซุมบ่ทำบุญนี่ด่าแต่กันนี่ นี่ตายมาสิมาเกิดอยู่หมู่บ้านนี้ ว่าซั่น บ้านเฮามีอยู่บ่ บ้านดงสว่างนี่ด่าเก่งๆ ปล่อยเก่งๆ น่ะ ไปจองไว้โลดน่ะ สำมะโนครัวบ้าน ตายไปสิไปเกิดอยู่บ้านนี่แหละ พ่อใหญ่เอิบ เจ้าก็สิมาเกิดบ้านนี้แหละ ว่าซั่น ยมทูตบอก บ่ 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 บ่มา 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 ตาย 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 บ่มาจั่งใด เจ้าบ่มาก็ต้องได้มา เพราะว่าเจ้ามันเป็นคนบ่เชื่อบาป บ่เชื่อบุญ การศึกษาบ่มี เจ้าบ่ลงเรียน ลูกก็บ่ให้ลงเรียน ลูกอยากเรียน เจ้าก็บ่ส่งเรียน นี่เจ้าเงินหลายซื่อๆ เจ้าสิมาเกิดบ้านนี่แหละ บ่มา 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 ข้อยบ่เคยด่าไผจักเทื่อ บ่ด่าก็ตาม บัดเจ้าสิตาย ข้อยสิไปเฮ็ดให้เจ้าผิดกันกับเมียเจ้า ว่าซั่น ยมทูตว่า บ่มา บ่มา ว่าซั่น บ่มา ไป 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 พาหนีไป แล้วก็พาไปอีก ย่างออกจากเมืองไปทะลุกำแพงไปอีก ไปอีกหมู่บ้านหนึ่งบัดนี้ เป็นหมู่บ้านเด้อ กำแพงต่อกำแพงเลย แต่ว่าเป็นคนส่ำกันคนละโลกเด้ บ้านหนึ่งส่ำเมืองหนึ่งเด้โยม คำว่านรก อัน 400 กว่าขุมน่ะ บ่ได้เป็นขุมตกลงตกแรงคือน้ำสางเด้ ขุมหนึ่งก็หมายถึงหมู่บ้านหนึ่งนั่นล่ะ ส่ำเมืองหนึ่งล่ะ เข้าไปน่ะส่ำโลกหน่วยหนึ่งเลยล่ะ ขุมหนึ่งน่ะ ไปอีกขุมหนึ่งบัดนี้ เข้าไป เฮือนก็งาม บัดนี้คนก็งาม นั่งคุยกันม่วนๆ แม่เบิ่งแล้ว โอ้ย อัธยาศัยดี เออ บ้านนี้เป็นตาอยู่เว้ย ว่าซั่น ยมทูตบอกว่า นี่แหละคือหมู่บ้านของคนมีการศึกษา คนที่ชอบทำบุญ เอื้อเฟื้อเผื่อแผ่เพื่อนมนุษย์ด้วยกันหรือสัตว์อื่น นี่คนใจบุญ หมู่บ้านนี่คนใจบุญ คันเจ้าอยากอยู่บ้านจั่งซี้ เจ้าต้องหัดเฮ็ดบุญนะ เจ้าเคยทำบุญบ่ บ่ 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 บ่เคย บาตรก็บ่เคยใส่จักเทื่อ ว่าซั่น นี่แหละหมู่บ้านนี่ หมู่บ้านคนบุญเด้อ คนที่มีการศึกษานะ คันเจ้ามีการศึกษา เจ้าสิได้มาอยู่จั่งซี้ ลูกเจ้าน่ะ โอ้ มื้อนี้ผู้ข้าสิให้ลูกไปเรียนแบบนี้เนาะ เพิ่นว่าลูกน่ะเรียนบ่มีประโยชน์ เรียนหนังสือบ่มีประโยชน์ เพิ่นว่า ซุมจบด็อกเตอร์ด็อกแต๋วมายืมเงินนำกูถมเทไป เพิ่นว่า เนี่ย เรียนจบด็อกเตอร์ยังมายืมเงินกูอยู่ เพิ่นว่า นี่มาหัดค้าขายนี่ บอกลูกบอกหลานให้มาหัดค้าขายนำเพิ่น บ่ให้เรียน เนี่ย พ่อใหญ่เอิบ ไป ย่างไป ไปฮอดเดิ่น ไปเห็นเดิ่น เดิ่นอยู่กลางบ้าน คือเดิ่นวัดนี่แหละ สิแม่นวัดก็บ่จักละ ไปเห็นหลวงพ่อองค์ก่อนน่ะ มรณภาพไปน่ะ นั่งเล่นบักฮอดอยู่ผู้เดียว หลวงพ่อนั่นน่ะ นั่น ตายไปเมืองผียังเล่นบักฮอดอยู่เด้ โยม ไปเล่นบักฮอดอยู่ผู้เดียว บ่มีหมู่บัดนี้ เล่นอยู่ผู้เดียว แก๊กๆ อยู่หั่น เบิดมื้อเบิดคืนอยู่หั่น บ่ได้กินอิหยังล่ะ หลวงพ่อน่ะเล่นแต่บักฮอด นะ พ่อใหญ่เอิบไปเห็นน่ะ ไปส่องเบิ่งหน้ามัน อ้าว หลวงพ่อ ว่าซั่น อ้าว เอิบ โตมาจั่งใด๋ ว่าซั่น อุ้ย มานำเขาเจ้า เพิ่นว่า มานำเขาเจ้า มา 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 มาเล่นบักฮอดนี่ กูบ่มีหมู่นี่ เพิ่นว่า กูมาเล่นอยู่นี่โดนแล้ว เพิ่นว่า พ่อใหญ่เอิบไปนั่งเล่นนำ แล้วยังบ่คิดว่าผีเด้ แต่ว่าลาวก็ฮู้จักว่าหลวงพ่อน่ะตายโดนแล้ว มา เอ้า เล่นบักฮอด พอเล่นบักฮอดบ่พอ คราวฝนตกบาดนี้ ฝนตก เม็ดฝนน่ะมันเป็นคือเข็มนี่ มันถืกพ่อใหญ่เอิบนี่ มันเสียบจ๊อบจ๊อบจ๊อบแล้ว โอ้ย แล่นมานี่ แล่นมาสิแล่นไปส้นตารางเฮือนเขาเจ้า อันว่าคนใจดีคนงามๆ แล่นเข้าไป เขาซี้ อย่าเข้ามาตารางเฮือนข้อยเด้อ ว่าซั่น เขาฮ้องลั่นเลย บ่ให้เข้าไปตารางเฮือนเขาเจ้า แล่นไปเฮือนใดก็บ่มีผู้ใดให้เข้าไปส้นน่ะ อ้าว ว่าคนใจดี เพราะบ่แม่นเด้ บัดนี้บ่รับแขก บ่รับแขก พ่อใหญ่เอิบแล่นอ้อมเดิ่น ว่า ลาวมาเห็นสังกะสีแผ่นหนึ่ง มันสอดอยู่ข้างบักบวบ นี่ยังไงล่ะ ข้างอยู่หน้าเฮือนเขาเจ้า ในสวนเขาเจ้า แล่นเห็นสังกะสี ลาวก็แล่นไปส้นสังกะสี เออ แล้วไปแล่นส้น บาดนี้มันคุมหัวได้อยู่ แต่ว่าขานี่แหละมันผ่า ฝนผ่าใส่ขาลาว เสียบเห็นสาดบัดนี้ สาดปูอยู่หั่น ว่าลาวว่าสิเอาสาดมาห่อ ลาวกำลังสิก้มเอาสาด ยมทูตบอก เอ้ย บ่แม่นสาดเจ้า ว่าซั่น บ่แม่นสาดเจ้า ใส่บ่ได้ ว่าซั่น อ้าว บ่แม่นสาดข้อย เมียเจ้าเป็นผู้ทาน โอ้ย เมียข้อยก็เอาเงินข้อยไปซื้อ บ่ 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 เจ้าบ่ได้อนุโมทนา ใส่บ่ได้ ยมทูตซี้ลัดเลยบ่ให้ใส่ มึงดู ใส่บ่ได้ ขนาดเมียทานใส่บ่ได้เด้ โยมเว้ย แต่ว่าเมียเฮ็ดผัวได้เด้อ เข้าใจผิด เออ เพราะมันเป็นสาดเมียเจ้าใส่บ่ได้ โอ้ย เพิ่นว่า เพิ่นยังว่าอยู่ เมียข้อยก็เอาเงินข้อยตกไปค้ามา บ่ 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 เจ้าบ่อนุโมทนานำเจ้าเทื่อ เพิ่นว่า ใส่บ่ได้ โอ้ย เชื่อแล้ว เชื่อแล้ว บัดนี้บุญมีบาปมี เชื่อแล้ว บัดนี้ ผู้ข้าเมือนี่ ผู้ข้าสิสร้างวัด ว่าซั่น เพราะว่าเมือนี่สิสร้างวัด กลับเมือสิสร้างวัด รดฝนเลยเซาตก พ่อใหญ่เอิบเชื่อบาปเชื่อบุญแล้วบัดนี้ เออ เฮ็ดอันใดทานนั้น แล้วสังกะสีแผ่นนี้มาแต่ไส ลาวคือใส่ได้ เออ ปกติคันบ่แม่นเจ้าของใส่บ่ได้เด้อ บ่แม่นของเจ้าของ ว่า ลาวเลยระลึกได้ว่า สังกะสีแผ่นนี้มาแต่ไส ลาวไปวัดดู เออ มื้อนั้นลาวไปวัดน่ะ เขามุงศาลา มุงศาลา สังกะสีมันขาดอยู่แผ่นหนึ่ง เขาก็เลยว่าไปขอนำพ่อใหญ่เอิบ พ่อใหญ่เอิบ เจ้าก็ฮั่งก็มีอยู่ เจ้าบ่บริจาคบ่ สังกะสีนี่ แผ่นมันบ่พอแผ่นหนึ่งนี่ เอ้า มันแผ่นละเท่าไหร่ล่ะ แผ่นละ 2 บาท 50 เพิ่นว่า ซั่นข้อยเป็นเจ้าภาพแผ่นหนึ่งว่าซั่น 2 บาท 50 โยม สมัยใด อยู่นี่มีผู้เกิดทันอยู่บ่ สังกะสีแผ่นละ 2 บาท 50 อาจสิรุ่นอีปู่เฮาพุ้นน่ะ รุ่นพ่อของอีปู่พุ้นน่ะ สังกะสีแผ่นละ 2 บาท 50 นะ เพราะก็ยุคเฮาอยู่หั่นล่ะ ยังเป็นยุคเฮาอยู่ ใช้สังกะสีแล้ว ลาวก็เลยเป็นเจ้าภาพ เลยได้ใช้นี่ แผ่นสังกะสีแผ่นนี่ ลาวได้ทำบุญเทื่อเดียวนี่ พ่อใหญ่เอื้อมนั่นน่ะ บัดนี้ เพราะว่าอันนี้ล่ะ เอ้า ฝนเซาตกแล้ว ก็อยากข้าวได้บัดนี้ โอ้ย หิวข้าวว่ะ บัดเหลียวไปเห็นเขากินข้าวอยู่ ตารางเฮือนเขากินข้าว ซุมคนดี ซุมคน เลยถามมัน โยมทูตว่า เอ๊ะ กินข้าว หิวข้าว ขอกินนำเขาได้บ่เนาะ ไปขอเบิ่งติล่ะ ว่าซั่น โยมทูตนี่บอกว่าไปขอเบิ่งติล่ะ ลาวก็เลยย่างไป โอ้ย หิวข้าว ขอกินข้าวแหน่เถาะ ซะหน่อย เอามา มา มา เขาก็ฮ้องมากินอยู่เด้ มานั่งโป๊ะ เขาก็ตักข้าวใส่จานยื่นให้ พ่อใหญ่เอื้อมนี่ตักกิน ตักกิน ตักกิน ตักกินเนี่ย จั่งใดตักเข้าปาก แต่ว่าข้าวมันออกคางนี่ไง มันบ่ลงท้อง ตักเข้านี่มันออกคาง ตักขึ้นมานี่ก็ออกคางนี่ มาอยู่จานคือเก่า ข้าวนั่นบ่เหี่ยเด้ ไหลลงจานนี่ ตักจนแขนลอย โอ้ย อิ่มแล้วไปเดี๋ยวนี้ โยมทูตถาม อิ่มอยู่ไหน มันบ่ลงท้องนี่แม่ เพิ่นว่า เจ้าเคยทำบุญบ่ บ่ บ่เคยจักเทื่อว่าซั่น บาตรก็บ่เคยใส่ ทานก็บ่เคยทาน เซา บ่ต้องกิน คันบ่เคยเฮ็ดบุญไปกินบ่ได้ว่าซั่น ไปเมือกินบ้าน เบิดเวลาแล้วว่าซั่น บ้านเมือว่าซั่น สิเมือส่ง เอาเดี๋ยวลาวมาส่ง นี่ ส่ำข้อยว่านี่ ลาวไปสองหมู่บ้านนี่ โยม ทั้งเฮือนนี่ ทั้งบ้านเฮานี่ ไป 7 มื้อแล้ว ผ่านไป 7 วันแล้ว เมียนี่วุ่นวายแล้วมันเอาลูกเมียนี่หาอย่างไร เอาแหไปหว่านหา ระดมคนไปหา ตั้งแต่เฮือนลาวไปหาหม่องโค้ง หม่องเฮือลาวเฮี่ย เฮือก็บ่เห็น คนก็บ่เห็น ไปไสนั่นน่ะ เบิดปัญญาหา แล้วไปหักไม้ใส่มอเบิ่ง ไปให้หมอดูเบิ่งว่าพ่อใหญ่เอื้อมไปไส เฮี่ยไปไส หมอดูหักไม้ใส่มอ หักต้นหักใบเบิ่งแล้ว พ่อใหญ่เอื้อมไปอยู่เมืองผีแล้วว่าซั่น หมอมอว่า หมอมอก็คิ้วเติบอยู่ ว่าพ่อใหญ่เอื้อมไปอยู่เมืองผี แต่ลาวบ่ได้ตาย ลาวบ่ทันตาย แต่ว่าซุมลูกมีซุมเมียนี่คิดว่าไปอยู่เมืองผีต้องตาย แม่นบ่ล่ะ แสดงว่าพ่อใหญ่เอื้อมตายแล้ว เมียสิเฮ็ดบุญหาเด้ มื้อที่ 7 นี่ สิแจกข้าวหา มนต์พระมาแล้วเด้ สิมนต์พระมาเฮือนแล้วเด้ มื้อที่ 7 เด้นี่ มื้อเขาก็มาส่งพ่อใหญ่เอื้อมพอดี นะ ขึ้นมา มาส่งฮอด เฮือลาวก็อยู่หั่นแหละ แต่ว่าคนบ่เห็น แปลกอยู่ คนเอาสวนไปสวนมาบ่เห็นเฮือ เฮือลาวลามอยู่ข้างห้วยนี่บ่เห็น บัดนี้พอลาวขึ้นเฮือ ขึ้นเฮือแล้ว นั่งหลับตาว่าซั่น เขาบอกลาวหลับตา ลาวหลับตา เขาก็ซุกเฮือเบิดแฮง ซุกปึ๊บเบิดแฮง แล้วพ่อใหญ่เอื้อมหงายหลังตั้มเลย หัวฟาดเฮือสลบ นะ มิดซีรีเลย เมียลาวน่ะ มื้อที่ 7 น่ะ มื้อสิทำบุญน่ะ ลาวสิลงมาย่างรออยู่ตารางเฮือน สิมาเข้าห้องน้ำหรือจั่งใดล่ะ มา เห็นเฮือไหลเข้ามาตารางเฮือน เฮือนหลังหนึ่งมันน่ะ เสามันจุ่มน่ะ เห็นเฮือแล้ว เอ้า บ่แม่นเฮือพ่อสูมาบ่ ว่าซั่นฮ้อง ลูกหลานก็แล่นลงมา ไปหามขึ้นมา หามพ่อใหญ่เอื้อมขึ้นมา มาเป่าน้ำ มาปีนน้ำ มาขัน มานวด ก็ฟื้นขึ้นมาเลย โอ้ย หิวข้าว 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 เพิ่นว่า เบิ่งโลด พ่อใหญ่เอื้อมไปบ่พอชั่วโมงเลย แต่ว่าบ้านเฮาผ่านไปแล้ว 7 วัน ต่างกันปานใด โลกของดวงวิญญาณกับโลกเฮาต่างกันปานใด ขนาดบ่ได้อยู่ไกลกันเด้ อยู่ฝั่งแม่น้ำเจ้าพระยาคนละฝั่งซื่อๆเด้ แต่มันแตกต่างกัน มันพ่อใหญ่เอื้อมแล้วเชื่อแล้ว บัดนี้บุญนี่มีอีหลีเฒ่าเอ้ย เพิ่นน่ะ อันที่เจ้าเฮ็ดมานั้นหลายๆน่ะ บุญที่เจ้าเฮ็ดมาแล้ว ข้อยอนุโมทนานำเด้อ เพิ่นว่า บ่ให้มีเพิ่น นับแต่นี้ต่อไปเด้อเฒ่าเด้อ แต่นี้ต่อไป ข้อยสิเฮ็ดบุญ ข้อยสิสร้างวัดเด้อ เอาเงินมาแบ่งกัน เอาบัญชีเงินมาเบิ่ง เอาบัญชีเงินมาไล่ๆๆเบิ่งน่ะ แบ่งเงินกัน ได้เงินผู้ละ 10 ล้าน กับเมีย เบิ่งดู คนเศรษฐีเด้ เมื่อ 100 ปีก่อนนี่ คนมีเงิน 10 ล้านบ่แม่นธรรมดาเด้ โยม สิไปไว้ไสมันเนาะ น่ะ มีเงินแบ่งกันล่ะ เอา เจ้าอยากเฮ็ดหยังเฮ็ดแล้วดอก ข้อยสิไปซื้อที่ดิน ข้อยสิไปหาซื้อที่ดินสร้างวัด ยมทูตบอกเลยว่า ภายใน 1 ปีนี่ คันเจ้าบ่สร้างวัด เฮือนเจ้านี่ คฤหาสน์เจ้านี่ หลังใหญ่ๆ สองสามหลัง ไฟสิไหม้เบิดเด้อ เนี่ย พญายมทูตขู่เลยบัดเนาะ สิเหลือหลังเดียวที่มันจุ่มน้ำอยู่นั่นน่ะ โดยผู้ข้าสิเฮ็ดนั่นน่ะ พอหลังจากหั้นมาลาวแข็งแรง ลาวได้ ลาวไปเลาะหาซื้อที่ดิน ไปหาซื้อไสก็บ่ได้ที่ดินนั่นน่ะ หม่องเขาสิขายน่ะ มันก็บ่เป็นตาเฮ็ดวัด มันน้ำท่วม ฮอดยามน้ำท่วมมาฝั่งแม่น้ำเจ้าพระยานี่ฮะ อันซุมื้อนี่ก็นั่น โบสถ์เฮาหลังๆน่ะ ที่เฮาเข้าไปยืนเทียบน่ะ ฮอยกั้นน้ำน่ะ เทียบหน้าผากที่ อันฝั่งแม่น้ำเจ้าพระยานั่น อันหม่องเขาขายมันบ่เป็นตาเฮ็ดวัดได้ นี่ ลาวก็เลย โอ้ย ไปหาซื้อ มา เฮาไปหาหลวงปู่จรัญอยู่วัดอัมพวันนั่นน่ะ หลวงปู่ซอยผู้ข้าแหน่ ไปหาที่ดินหม่องสร้างวัดให้แหน่ ให้หลวงปู่ไปสร้างวัดให้แหน่ ผู้ข้ามีเงินอยู่ 10 ล้าน ผู้ข้าถวายเลย 10 ล้าน สร้างวัดให้ผู้ข้าแหน่ เอาเงินไปให้ เนาะ หลวงพ่อจรัญว่า โอ้ย บ่ได้ มันหลาย มันหลายโพด เออ มันหลายโพด เดี๋ยวข้อยเอา 300,000 ก็พอ 300,000 สิไปมุงโบสถ์นี่นะ อันซุม 10 ล้านนี่ถือไว้ก่อนเด้อ เออ คันข้อยเอาไปถือไว้ เดี๋ยวข้อยเอาไปลอยซื้อแนวอื่นมันสิบาป ว่าซั่น คันเจ้าสิสร้างวัดถือไว้ก่อน สรุปแล้วฮอด 1 ปีนี่ พ่อใหญ่เอิบซื้อที่ดินบ่ได้ สร้างวัดบ่ได้ ไฟลาว เฮือนลาวสามหลัง เกิดไฟไหม้ จักไหม้ย้อนอีหยังบ่ฮู้จัก อยู่ๆ ไฟก็ลุกขึ้นซื่อๆ นี่ ไหม้เบิดเลย บ่ได้สร้างวัดนะ ผิดสัญญาพญายม ผิดสัญญายมทูต บ่ได้ พ่อใหญ่เอิบ ซุมื้อนี้ลาวก็ตายแล้วล่ะ มันโดนแล้วเนาะ จักลาวได้สร้างบ่ได้สร้างวัด เออ กรรมมีอีหลี แล้วก็มีอีหลี เมืองนรกมีอีหลี โยม แล้วก็คันเฮาบ่ได้ทานเอาไว้นี่ บ่มีแนวกินเด้อ อยู่โลก อยู่เมืองผีบ่มีแนวกินเด้อ โยมเด้อ ลอยกินบ่ได้ ขอกินบ่ได้ ไปลักกินก็บ่ได้ บัดนี้น้ำนี่ คันเฮาบ่เคยทำบุญ บ่เคยทานน้ำนี่ น้ำอยู่นำห้วย นำหนอง นำคลอง นำบึง กินบ่ได้ โยม เออ สิไปก้มลงกินนี่ก็จับคอถิ่มเลย เบี่ยงไปเลย มีผู้เฝ้าอยู่ เออ กินบ่ได้ เพราะฉะนั้นผู้ใดบ่เคยทานน้ำก็ทานเด้อ เออ ฟ้าวทาน คันผู้ใดบ่เคยทานซ้อน ทานซ้อน ทานบ่วงก็ฟ้าวทานเด้อ แล้วมือหุบกินเด้อ โยม เออ ไปอยู่เมืองผีเดี๋ยวมือหุบกินกัน คันบ่เคยทานซ้อน อีนางหนึ่งเป็นแม่ค้า แม่ค้าอยู่ตลาดสด ลาวทำบุญดูดู ทำบุญทุกแทบทุกมื้อ แต่ว่าลาวเอาแต่อันผัดถั่วงอกนี่แหม ผัดถั่วงอกไปทำบุญ บัดนี้ลาวตาย ลาวสลบ บ่แม่นตาย ลาวสลบ ตายไปแบบว่าหิวข้าว เขามามีแต่ผัดถั่วงอก เขามาให้ลาวกินนั่นน่ะ อันแนวอื่นบ่มีบ่ เลยเฮ็ดไปอยู่บ่ล่ะ เขาให้เพิ่นน่ะนะ เขาถาม ได้เฮ็ดไปอยู่บ่แนวอื่น คือพ้อปั๊บเลย เจ้าของเอาแต่ถั่วงอก ผัดถั่วงอกไปทำบุญ แนวอื่นบ่มี มีแต่ผัดถั่วงอกกองจุนพูนอยู่ เหลียวเห็นก็คอแข็ง โอ้ย แม่นอีหลีตัวนี้ โอ้ย กูเสียดายเด้ กูเสียดายเด้ เพิ่นว่า เออ ตั้งแต่เกิดมาปานนี้ บ่ พระก็มาบิณฑบาตซุมื้อ บ่เอาแต่ถั่วงอกใส่บาตร บัดอยากแนวอื่นบ่ได้กิน กินบ่ลงเลย ผัดถั่วงอกกินบ่ลงเลยโยม เสียดาย เสียดายเวลาที่ผ่านมานั่นน่ะ โอ้ย กูเสียดายเด้ เพิ่นว่า คันแม่นกูได้กลับมื้อ กูสิเฮ็ดคักๆ บัดเขาก็เลยพิพากษาว่าลาวบ่ทันได้หมดอายุ ลาวบ่ทันได้หมดอายุ เขาเอาคนไปผิด เออ เขาไปไล่เบิ่งบัญชี ไล่ชื่อเบิ่งแล้วว่าอันนั้นอันนี้มา บ่ถืก บ่แม่น แสดงว่าเขาคนผิด เอากลับไป เจ้าสิอยู่ไปอีกได้เท่านั้นปี เท่านั้นเดือน เท่านั้นมื้อเด้อ บอกเขา เขาสั่ง เจ้าสิเฮ็ดหยังเฮ็ดโลดนี่แหละ เมืองผี คันเจ้าตายเจ้าสิมาอยู่นี่แหละ ว่าซั่น เนี่ย แล้วบัดนี้เจ้าเฮ็ดหยังเจ้าสิได้อันนั้น ลาวเลยเชื่อบัดนี้ เชื่อแล้วลาวเฮ็ดบุญ เฮ็ดบุญกฐิน เฮ็ดบุญหยังเฮ็ด นี่เวลาเฮ็ดแบบบ่เบื่อเลยล่ะบัดนี้ เชื่อ เซาคิดเลย โลกมนุษย์นี่ทุกข์ก็ซ่างมัน ขอให้กูมีกำลังเฮ็ดบุญก็พอ นั่นโยม บัดนี้คันบ่มีเงินบ่มีคำนี่ ยังมา ยังแม่ขาวนี่ อ้าว แต่ละมื้อนี่คันมาเบิ่งลมนั่งพุทโธ ธัมโม สังโฆ ไหว้พระ เอา คันมันบ่สงบ ใจมันบ่สงบ ท่องอิติปิโสเอาโยม มันจะคิดนั่งแล้วมันจะคิด ท่องอิติปิโส อิติปิโส แปลว่า อันมื้อคืนหนึ่งนี่เอาจัก อย่าว่าเท่านั้นจบ เท่านี้จบ เอาแต่เลิกจากลานธรรมบัดนี้จนซอดแจ้งโลด เออ ออกแสงฮอดหูพุ้น ข้อยว่า สวดนั่นน่ะ อันนี้มันขี้คร้านก็ท่องไป เพราะท่านได้พอ 10 จบ อ้าย แม่นท่อง อ้าย จะเป็นอย่างนี้นะ เสียงก็เดี๋ยว นี่ มันยากคือหยังนี่ เฮ็ดบุญนี่ มันเฮ็ด เพราะฉะนั้นล่ะ อย่าไปคิด เนี่ย คันซุมเจ้าเว้าพื้น คันเว้าพื้นหน่อยหนึ่ง มันก็เข้าหน่อยหนึ่งเด้ เข้าใจเฮาพี้เด้ อันยายอันนั้นไปไส ลาวคือบ่มา โอ้ย อย่าไปถามหาแม่มันเถอะ ส่งมาวัดเขาปานนั้นล่ะ มันคือน้ำตายแต่บ่เบื่อมัน คันไปว่า โอ้ย มันเข้าเจ้าของพี้เด้ มันบ่ไปเข้าปอบซุมนั้นเด้อ เนาะ เออ เพราะฉะนั้นให้ตัดออก เรื่องผู้อื่นให้ตัดออก อย่าไปคุย อย่าไปเว้ากัน อย่าให้มันเสียเวลาเด้อ นี่ เพราะฉะนั้นเมืองผีมีอีหลีนะ ทุกคนให้เชื่อเด้อ เฮ็ดนี่ ผู้ใดมาเฮ็ดบุญก็ได้บุญ ผู้ใดเฮ็ดบาปได้บาป มันบันทึกลงนี่แหละ มันบันทึกลงทุกวินาทีเลยที่เฮาอยู่นี่ เฮาเฮ็ดอีหยังอยู่ แม้แต่ความคิดน่ะ คิดอยู่ในหั้นมันก็บันทึกเขานะ เออ บัดมันให้ผล มันให้ผลเฮาบาดนี่ อยู่ในโลกนี่สิพ้ออีหยังน่ะ มันไม่ใช่เหตุบังเอิญโยม ถึงเวลามันให้ผลโลด เพราะฉะนั้นให้ตั้งอกตั้งใจเด้อ สิเว้าสู่ฟังนี่อยากให้คิด มันสิตายอยู่ได้ นั่งอยู่นี่สิตายอยู่ได้ ยอมตอดไปสู่ความตายทุกวินาทีเด้ เฮานั่งอยู่นี่ แม่นสินั่งอยู่กับหม่องนั่งซื่อๆ ก็ตาม แต่มันเดินอยู่ตลอด คือนาฬิกานี่แม่น คันหมดไฟก็หยุดกึกโลดเด้ คันแม่นเดินก็เดินช้า เห็นอยู่ ผู้เฒ่าน่ะ บ่ลางคนนั่งเดินวับ เดินวับอยู่ บ่ลางคนก็จังจ้า จังจ้า นั่นเพราะหยัง เพราะไฟมันสิเบิดแล้วน่ะ คันแม่นนาฬิกาก็เดินบ่ตรงแล้ว ว่าซั่นดอก อันหนึ่งไป 2 โมงแล้ว อันหนึ่งเขาก็ 6 โมงเช้า อันหนึ่งฮอดเที่ยงแล้ว อันหนึ่งเขาก็ 6 โมงเช้านั่นน่ะ เพราะว่าหยัง มันแกรกๆ แกรกๆ แกรกๆ มันช้า นั่นไฟมันสิเบิด เฮาคือกัน คันไฟมันสิเบิดก็ลุกก็ช้าแล้ว เพิ่นว่า ทั้งตีนทั้งมือค้ำยันว่าซั่น ลุกก็บ่ได้ ลุกไปก็ใส่ โอ้ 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 เพิ่นได้นั่งลงอีกก็ได้ นั่นเพราะหยัง เพราะไฟมันสิเบิดเนาะ มันนาฬิกากับไฟมันสิเบิด มันเปลี่ยนถ่านบ่ได้คือนาฬิกาเด้ บัดนี้เบิดคือเบิดเลยเด้ นี่ เพราะฉะนั้นมื้อยังเฮ็ดได้อยู่นี่ เฮ็ดโยม อย่าถ่าให้เจ้าของถืกลอตเตอรี่ อย่าถ่าเจ้าของรวย อันพุทโธธัมโมสังโฆ พุทโธธัมโมสังโฆ พุทโธธัมโมสังโฆ มันได้บุญหลายแท้นะ คันตั้งใจเฮ็ดน่ะนะ เอาส่ำนี้ล่ะเนาะ โอ้ ศูนย์ไว้ เอา ท้ายที่สุดนี่ก็ขออนุโมทนาเด้อกับญาติโยมท่านผู้เป็นเจ้าภาพหลัก ที่พ่อตายกเพิ่นกล่าวไปแล้ว แล้วว่าเจ้าภาพร่วมทุกคนที่มาทำบุญเล็กๆ น้อยๆ มากหรือน้อยก็คือพอเฮาตั้งใจเฮ็ด นั่นมันจะเกิดเป็นบุญเป็นกุศล บุญใดกุศลใดที่เฮาเฮ็ดมาสร้างมาทำมาแล้วตั้งแต่อดีตจนฮอดปัจจุบันนะ ปัจจุบันนี้ ขอบุญนั้นจงสำเร็จตามมโนหมายที่เฮาต้องการ บ่ว่าสิอุทิศไปให้พ่อให้แม่ ให้ปู่ให้ย่า ให้ตาให้ยาย ผู้ที่ล่วงลับไปแล้ว เป็นเจ้ากรรมนายเวร เจ้าบุญนายคุณทั้งหลายก็ตาม ที่อยู่ในภพภูมิที่ควรสิรับทราบรับรู้ได้ ก็ขอให้ได้รับส่วนบุญที่ญาติพี่น้องเฮ็ดไปให้นี้ ตลอดทั้งผู้ที่ยังมีชีวิตอยู่นี่ ขอให้บุญทั้งหลายจงมาลงเป็นตบะ เป็นเดชะ เป็นพลวะปัจจัย ลงมาสถิตในดวงจิตดวงใจของผู้ไปศีลไปธรรมไปคุณงามความดี ให้มีสติปัญญาแก้วกล้าไขว่คว้าขวนขวาย สั่งสมซึ่งบารมีธรรมทั้งหลาย เพื่อจะกลับไปสู่สันติสุขอันประเสริฐด้วยกันทุกท่านทุกคนเทอญ